นี้คิดอยากกินเมนูป่นกบนาใส่มะกอก หากบเข้าเบ้าเนาะจ้า วิถีอีสานบ้านเฮา พี่น้องคิดฮอดอยู่บ่จ้า ช่วงนี้ก็เป็นช่วงหลังจากเกี่ยวข้าวเกี่ยวน้ำแล้วเนาะจ้า พี่น้อง ขี้ดินก็ยังบ่ทันได้แห้งแฮง เฮาก็สิมาหาขุดกะปูขุดกบจั่งซี้แหละเนาะจ้า พี่น้อง เปิดคลิปมาก็มาได้กบเลย ตอนนี้เพิ่นก็อยู่นำฮูกะปูเนาะจ้า แต่ว่าฮูเพิ่นนี่สิขึ้นมาทางเทิงแบบนี้ อันนี้ก็สิเป็นบรรยากาศมื้อก่อนๆ เนาะจ้า ที่ไปหาขุดกะปูขุดกบ แลงมื้อใหม่มาก็บรรยากาศดีคักเนาะจ้า ก็ชวนเด็กน้อยมาหาอีก ช่วงนี้เฮาก็สิไปขุดกบคู่มื้อเด้เนาะจ้า ได้มื้อละสี่ห้าโต ก็สิหาขุดยามเช้ายามแลงจั่งซี้เลย ตัวนี้ก็คือเพิ่นโดดไปเนาะจ้า แฮ่งอยู่ใกล้ป่าซ้ำ หาไปหามาเพิ่นผะลี่อยู่ในตอเฟืองเนาะจ้า โตใหญ่เติบ นาไฮ่นี่ก็คือใส่ข้าวไรซ์เบอร์รี่เนาะจ้า เพิ่นก็เป็นข้าวงัน น้ำก็ทันได้แห้งเนาะจ้า ก็เลยสิได้ขุดกบซ้าแน่ มาคราวเดียวก็คือได้ตั้งว่าสี่ห้าโตเนาะจ้า พี่น้อง ไฮ่นี่ก็คือตาสะออนแฮง อันนี้พี่น้องเคยเห็นอยู่บ่จ้า บางคนก็คิดว่าสิเป็นฮูกะปูเนาะจ้า แต่ว่าบ่แม่น อยากให้พ้อหลายๆ เด้เนาะจ้า แบบนี้นะ หาง่ายๆ เด้จ้าพี่น้อง ที่เห็นเอาขึ้นมานี่ก็คือดั้งกบเนาะจ้า เพิ่นก็สิเหลื่อมๆ แบบนี้เลย ขุดไปจั่งใดก็ต้องเป็นกบเนาะจ้า พี่น้อง ก็แม่นอีหลี เด็กน้อยก็คือดีใจแฮงจ้า เห็นดั้งกบจั่งซี้ ไฮ่เดียวกันก็พ้ออีกแล้วจ้าพี่น้อง อันหนึ่ง สมัยตะกี้นี่ก็สิเป็นเบ้ากบเนาะจ้า ที่ว่าเพิ่นอยู่ตื้นๆ แต่ว่าเดี๋ยวนี้เพิ่นก็สิอยู่นำฮูกะปูเนาะจ้า ก็สิหายากแน่ ถ้าเป็นดั้งกบก็สิเป็นเหลื่อมๆ จั่งซี้เนาะจ้า เพิ่นเอาฮูดังดุ มื้อนี้ไฮ่เดียวก็คือได้ตั้งว่าสามสี่โตเนาะจ้าพี่น้อง ตาสะออนแฮง ถ้าไฮ่ใดที่เพิ่นน้ำแห้งนำหลังเนาะจ้า ก็สิมีกบ อันนี้ก็เป็นบรรยากาศขุดยามแลงเนาะจ้าพี่น้อง ปีนี้รวมๆ กันก็สิฮอด 20 โตแล้ว พี่น้องฮู้บ่จ้าว่าอันนี้คืออีหยัง ที่เห็นขี้ดินดูดๆ อันนี้ก็คือเบ้ากบเนาะจ้า พี่น้องเคยเห็นอยู่บ่จ้า เดี๋ยวนี้บ้านเฮาก็คืออึดๆ เด้อจ้า เบ้ากบจั่งซี้บ่ค่อยเห็น เปิดขึ้นมานี่เพิ่นสิเป็นเหลื่อมๆ อยู่ดอกจ้า กบนี่ก็อยู่บ่เลิก ดึงขี้ดินขึ้นแค่สองอันเนาะจ้าพี่น้อง ก็พ้อกะโตเพิ่นเลย สมัยตะกี้นี่ก็คือหลายเนาะจ้า แต่ว่าเดี๋ยวนี้บ่ค่อยมีแล้ว ก็คือดีใจแฮง ดีใจแฮงผัดจั่งใดเนาะจ้าพี่น้อง จับก็บ่แน่นเนาะจ้า ไปซ้ำ มื้อนี้ก็เลยสิได้ป่นแค่สองโตเนาะจ้าพี่น้อง แต่ว่าบ่เป็นหยัง เฮาสิใส่กะปูนำ พี่น้องเคยเฮ็ดอยู่บ่จ้า ป่นกะปูใส่กบนี่แซ่บๆ เด้อจ้า เป็นการเฮ็ดเทื่อแรกคือกัน กบนี่เฮาก็เอาไปต้มซะก่อนเนาะจ้า กะปูเฮาก็สิเอามาตำ ตำนี่เฮาก็สิใส่เบิดอ่องเลยจ้า แล้วก็เทน้ำใส่ ขะล้นขะล้นจักหน่อยเนาะจ้า บัดนี้เฮาก็สิเอามาค้างไฟ บัดนี้เฮาก็สิเอามาป่นเนาะจ้า ตำหมากพริกกับกบซะก่อน ใส่กะปูที่เฮาเอาะไว้เนาะจ้า แล้วก็ใส่แป้งนัว ใส่ปลาแดก ใส่ใบผัก แล้วก็มะกอกหอมๆ เนาะจ้า จักหน่วยหนึ่ง ป่นกบนาใส่กะปูใส่มะกอก พี่น้องเคยกินอยู่บ่จ้า รสชาติของเพิ่นก็คือแซ่บๆ เด้อจ้า หอมมะกอกหวานกบ กะปูยามนี้ผัดมันๆ เนาะจ้าพี่น้อง เพิ่นก็คือเข้ากันแฮง มาเด้อจ้า มากินแซ่บๆ นำกันเด้อ มาจ้าพี่น้อง เมนูป่นกบป่นกะปูเนาะจ้า แล้วก็ผักหลายๆ เลย จักสิว่ากบหรือกะปูเนาะจ้า เพราะว่าใส่นำกันเลย แต่ดอกหวานๆ ตำกะปูแล้วก็มาป่นใส่กันจั่งซี้นะ แซ่บๆ จ้าพี่น้อง มัน ขอบคุณ มันสิมีความมันของกะปูนะจ๊ะพี่น้อง แซ่บๆ หวานเนื้อกบพร้อม ผักขะเม็ก ผักแห้ง ความมันความหวาน เดี๋ยวนี้เบิดจ้ะ แซ่บ